క్యాప్సికమ్, క్యారెట్, బీన్స్, ఆనియన్, పచ్చిమిర్చి, పిచ్చిమిర్చి. ఎంజాయింగ్ పండుగ ఈరోజు బాగుంది, అసలు బాగుంటుంది. ఎంజాయింగ్ పండుగ అనమాట. ఇప్పుడే అసలు ఈ ప్రకృతిని చూసుకుంటా అలా అలా వెళ్తూ ప్రశాంతంగా ఎంజాయ్ చేస్తున్నాం. తెలంగాణ పులిగుండాల పర్యాటక ప్రాంతం. పులిగుండం చూడండి, వ్యూ ఎలా ఉందో. ఫ్రెండ్స్ అసలు లొకేషన్ చూడండి, ఇదంతా పులిగుండం. ఒకప్పుడు ఇక్కడికి పుల్లు వచ్చి దీంట్లో వాటర్ తాగేది. అంతా ఫారెస్ట్ మధ్యలో, ఎటు చూసినా మీకు గొట్లే. అది వాచ్ టవర్ ఫ్రెండ్స్, ఇది వాచ్ టవర్. కానివ్వండి ఏంటి. సరే ఫ్రెండ్స్, ఇప్పుడు మేము వాచ్ టవర్కి వెళ్తున్నాం. అక్కడ మీకు కుకింగ్ అనేది అక్కడ స్టార్ట్ చేస్తాం. కొద్దిగా టైం పడుతుంది, వెళ్దాం పదండి అక్కడికి. ఫారెస్ట్ మధ్యలో ఇది కరెక్ట్గా. ఇవన్నీ గిన్నెలో మా సామాగ్రి, వంట సామాగ్రి అన్నీ కూడా తెచ్చుకున్నాం. వాటర్ అన్నీ తెచ్చుకున్నాం. ఇప్పుడు మొత్తం ఇప్పుడు అక్కడికి మోసుకెళ్ళాలి మేము. ఓకే ఫ్రెండ్స్, ఓకే. అంటే వాతావరణం మారినా కానీ కొద్దిగా వెళ్ళిపోవచ్చులే. వాతావరణం మారుతారు అట్లాంటివి ఉండవు అమ్మా. ఎక్కడే తింటాం, ఎక్కడే పడుకోవటం అవసరం. అయితే ఎంజాయ్మెంటే అంతే, తగ్గేదే లేదు. ఇక ప్రతి సండే ఇక తగ్గేదే లేదు. ఫ్రెండ్స్, ఇప్పుడు మేము వెజిటబుల్ కటింగ్ కోసం వంట రెడీ చేయడానికి మొత్తం కూడా ఇక్కడ శుభ్రం చేసుకుంటున్నాం. ఇక్కడ వచ్చి ప్రతి సండే ఇక్కడ ప్రకృతి ఒడిలో చక్కగా నీట్ గా బిర్యానీ వండుకొని దొబ్బు తింటామే. నీకు అదే మరి. కళ్ళల్లో నీళ్ళు రాకుండా ముందుగా ఉల్లిపాయలని నీళ్ళలో వేసుకోవాలి. కుదిరితే పచ్చిమిరపకాయలు కూడా వేసుకోండి ప్రశాంతంగా. పచ్చిమిరపకాయలు ఎక్కువ గ్యాస్ వచ్చేసి ఎక్స్పీరియన్స్. టమాటా చిన్న ముక్కలు, పెద్ద ముక్కలని మన భానుప్రకాష్ కోటంగా అడుగుతున్నారు. టమాటా బిర్యానీకి పెద్దవి, కర్రీకి చిన్నవి. చూసారా ఫ్రెండ్స్, సంజయ్ ఉల్లిపాయని ఏ విధంగా అందంగా కట్ చేస్తున్నాడు. మందంతో కూడిన మందం. యో ఎక్స్పీరియన్స్డ్ పర్సన్. వాట్ ఏ కటింగ్. ఏలు కట్ చేసుకునేటట్టున్నాడు మా పిల్లగాడి. RVT తెలుగు అంటే మమ్మీ బిర్యానీ చేస్తున్నాం. ఒక కట్ షార్ట్ పాతికి బిర్యానీ ప్యాకెట్లు దడ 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 లేపేస్తాడు మా వాడు. మంట పెడదాం ఫ్రెండ్స్, ఇప్పుడే మంట పెడదానికి సిద్ధపడుతున్నాం. అడవిలో మంట ఎట్ట పెట్టాలో మీరు ఇప్పుడు చూడండి. మేము 1 గంట కల్లా స్టార్ట్ చేద్దాం అనుకున్నాం. 3 అయింది, 6ంటికి తింటాం. ఇంక మేము రవి అన్న పోయి సిద్ధం చేశాడు, అగ్గిపుల్ల వెలిగించాడు. అగ్గిపుల్ల మాత్రం మనం పడదు కానీ
Hello friends, this is tomato and capsicum and pachmichi and onions. Your carrot, yeah. బిర్యానీ లుక్ సరుకులు బిర్యానీ దినుసులు కట్టప్ప బాహుబలిని ఎందుకు చంపాడంటే మాకు తెలీదు. అట్లాగే టొమాటో, క్యాప్సికమ్, క్యారెట్, బీన్స్, ఆనియన్, పచ్చిమిర్చి, పిచ్చిమిర్చి వేసేయి వేసేయి అలాగే కదా మొత్తం వేసేస్తాను. అమ్మో అల్లం పేస్ట్ రా దాంతో చేసి ఫ్రెండ్స్ ఇవ్వండి. ఒక పొయ్యి అట్టోగట్ట మేము అందించాం, ఇంకో పొయ్యికి ఇబ్బంది పడుతున్నాం. నైట్ వర్షం పడటం వల్ల తడిసిపోయినాయి పొలాలు. దానివల్ల అసలు మాకైతే మా చిరాకు పుట్టేస్తుంది. ఈ పొలాల వల్ల పొగ వచ్చేస్తుంది, మండట్లేదు. మా నరకం కాదు. ఇప్పుడు దీంట్లో మేము అల్లం వెల్లుల్లి పేస్ట్ వేద్దాం 2 స్పూన్స్. మా పరిస్థితులు ఎట్లున్నాయంటే మాకేమో పొయ్యి మండట్లేదు, ఇసురుకోటాలు. అసలు ఎంత ఇబ్బందిగా ఉందంటే మాకు. పొయ్యికి 3 వైపులే ఉంటది, 4 వైపులా ఉండదు. నేనేవి పవర్ న్యూస్ లో మిస్టిక్ వర్క్ లో వాడే మంటదండం కాదు. నేను ఎట్టానుకోరే మంట వచ్చేయడానికి. ఫ్రెండ్స్ మేము ఇంత కష్టపడుతున్నాం కాబట్టి మా ఛానల్కి ఒక లైక్, సబ్స్క్రైబ్, కామెంట్ పెట్టండి, సంతోషిస్తాం. మీ కామెంట్లు, లైక్లే మాకు ఆశీర్వాదాలు. మంట మండుతుంది అని మేము అనుకుంటాం. త్వరలోనే మేము బిర్యానీ తినబోతున్నాం. అమ్మ ఆడు పోయిందన్న ఆడు పోయి వీడియో కాల్ లేదా లేదనుకుంటా. ప్రాబ్లం అయితే నేను వెళ్ళిపోతాను. గాలి లేదు, ఆ పొయ్యిన మండట్లేదు, ఏమీ లేదు. అసలు ఇంత ఇబ్బంది పడతాం అనుకోలేదు. హాయ్ ఫ్రెండ్స్, మీరు చూస్తున్నారు RVT తెలుగు ఛానల్. ఫ్రెండ్స్, ఇక నుంచి మన ఛానల్లో ప్రతి సండే ప్రకృతి ఒడిలో RVT కుకింగ్, RVT వంటలని ఇక ప్రతి సండే మంచి వీడియోతో మీకు మీ ముందు రాబోతున్నా. కొత్త లొకేషన్స్ అంటే ప్రతి సండే మీకు కొత్త లొకేషన్ నేను
మీ ముందు తీసుకొస్తాను. ఆ లొకేషన్లో లైవ్లో కుకింగ్ చేస్తూ కొత్త టేస్టులతో, అంటే రోజు ప్రతి సండే ఒకటే టేస్ట్ కాదు, కొత్త టేస్టులతో, కొత్త రకాలతో మా టీంతో మీ ముందుకు వస్తాం ప్రతి ఆదివారం. ఇప్పుడు మేము పులిగొండం, స్టార్టింగ్ పులిగొండం వచ్చాం. ఇప్పుడు ఈ పులిగొండాన్ని మీకు ముందే చూపించాను. వాటర్ అది చాలా లోతు ఉంటుంది. అయితే ఎవరు వచ్చినా కానీ ప్రకృతిని ఆస్వాదించండి. అంతేగాని మీరు అందులో చికాకు చేయడం కానీ, మీరు దూకటం కానీ అలాంటివి చేయదు దయచేసి. ఇప్పుడు మేము బిర్యానీ, చికెన్ కర్రీ మంచి టేస్ట్తో చేయబోతున్నాం. ఇది చేయడానికి మాకు పొలాలు మండట్లేదు, చాలా ఇబ్బందిగా ఉంది. మా టీం అందరూ కూడా ఒక్కొక్కళ్ళ కళ్ళమ్మ నీళ్ళు, చెమటలు ఆకలేస్తుంది, చాలా చెమటలు పట్టిపోయి ఇబ్బంది పడిపోతున్నారు. చూశారు కాబట్టి వాళ్ళు ఎంత బాధపడుతున్నారు పాపం. ఇంత బాధకే మీరు ఒక లైక్ చేయండి ప్లీజ్ ఫ్రెండ్స్. కొత్త వాళ్ళు అయితే సబ్స్క్రైబ్ చేయండి, మీ ఫ్రెండ్స్కి షేర్ చేయండి. పక్కనే ఉన్న బెల్ ఐకాన్ ప్రెస్ చేయడం మాత్రం మర్చిపోవద్దు. బెల్ ఐకాన్ని ప్రెస్ చేసి ఆల్ అనే ఆప్షన్ ఎంచుకోండి, నోటిఫికేషన్ ఆన్ చేసి ఉంచండి ప్లీజ్ ఫ్రెండ్స్. మా కష్టానికి మీరు ఫలితం ఇస్తారని ఆశిస్తున్నా. ఒక లైక్ చేయండి ప్లీజ్ ఫ్రెండ్స్. ఎంత ఫారెస్టే. ఒకప్పుడు ఇక్కడికి మీకు తెలుగు రాష్ట్రాల్లో పులి హడలు చేసిందని చెప్పి మొన్న ఈ మధ్యన మీకు ఛానళ్ళల్లో, ఐట్లలో, అన్నిట్లలో మీరు వినే ఉంటారు, చూసే ఉంటారు న్యూస్లలో. ఇదే ప్లేసు, ఈ ప్లేసులోనే. అయితే మీకు ఇక్కడ ఇంకోటి చూపించాలి. మన అడవి శాఖ వారు సీసీ కెమెరాలు కూడా పెట్టారు. అప్పుడు అది మీకు చూపిస్తాను. ఇప్పుడు ఇది పులి వచ్చినప్పుడు వీడియోలు తీయడానికి సీసీ కెమెరాలు పెట్టారు, చూడొచ్చు. అదిగోండి. పులి వచ్చినప్పుడు ఆ వీడియో చూస్తా, అసలు వచ్చిందా రాలేదని చూస్తాను. ఇట్లా చుట్టుపక్కల చాలాసార్లు పెట్టారు. అయితే అది తర్వాత అంతా అయిపోయింది. ఇప్పుడు మేము ఆ ప్లేస్లో ఉన్నాం. ఇలాంటి ప్లేసులు ఇంకా చాలా ఉన్నాయి, మీకు నేను ముందు చూపిస్తా. ఈ వీడియో చాలా లెంత్గా ఉంటుంది, ప్లీజ్ అర్థం చేసుకోండి మా కష్టాన్ని. ఇలా మీరందరూ కూడా ఫ్రెండ్స్ కానీ ఎంజాయ్ చేయడానికి సూపర్గా ఉంటుంది. ఇవ్వండి మాకు ఎసరు, బిర్యానీ ఎసరు ఓకే రెడీ అవుతుంది. ఇప్పుడు రైస్ వేసేద్దాం. రైస్ వేస్తున్నాం. వాటర్ దాంట్లో ఉంటుంది మాకు. మేము ఆల్రెడీ మా ఇంటి దగ్గర మేము రైస్ని స్టార్ట్ అయ్యేటప్పుడే మేము రైస్ని నానబెట్టుకొని కడిగి ఒక బాక్స్లో తీసుకొచ్చాము. ఎందుకంటే ఇక్కడ వాటర్ అంతగా దొరకదు మంచిగా, అందుకని. అవి తింటే ఎనోషన్న పళ్ళు రాళ్ళు. చేసుకోవచ్చు కానీ ఎనోషన్న ఒకటే. Please do subscribe. Hi, like it, share it. నెయ్యి వేస్తున్నాం. చెప్పండి.
హాయ్ ఫ్రెండ్స్, ఎలాగో మా కుకింగ్ రెడీ అయిపోయింది, వంట రెడీ అయిపోయింది. ప్రకృతి వడిలో ఆర్విటి వంటలో ఈరోజు బిర్యానీ, చికెన్ కర్రీ పులిగొండలో ప్రిపేర్ చేశాం. నెక్స్ట్ వీక్ ఇంకొక ప్లేస్లో మీకు మంచి లొకేషన్తో మేము ముందుకు వస్తా. ఇంత కష్టపడడానికి ఒక లైక్ చేయండి, మీ ఫ్రెండ్స్కి షేర్ చేయండి. అలాగే కొత్త వాళ్ళు అయినట్టయితే సబ్స్క్రైబ్ చేసుకోండి. పక్కనే ఉన్న బెల్ ఐకాన్ ప్రెస్ చేసి ఆల్ అనే ఆప్షన్ ఎంచుకోండి. నోటిఫికేషన్ ఆన్ చేయండి ప్లీజ్ ఫ్రెండ్స్. ఆర్విటి తెలుగు ప్లీజ్ ఫ్రెండ్స్. ఓకే, ఇప్పుడు మేమందరం కూడా తింటున్నాం. ఇక్కడ చేసేది ఏం లేదేక, ఓపిక కూడా లేదు. ఎందుకంటే పొలాలు మమ్మల్ని బాగా ఇబ్బంది పెట్టేసాయి. అంటే నైట్ పూట వర్షం పడదు ఇక్కడ, అందువల్ల బిర్యానీ దగ్గర చూద్దాం. బిర్యానీ స్టైల్ నిమ్మకాయ పిండితే నిమ్మకాయ పిండేసి ఆనియన్స్ ఇచ్చేసి అమ్మ, ఆనియన్ ముక్కలు వేసుకొని తింటే ఉంటుంది. ఇదంతా కూడా అడవి, ఫారెస్ట్. అదిరిపోలా. ఇటువంటి ప్రపంచంలో మనం ఉండి మన లైఫ్ని వేస్ట్ చేస్తున్నాం. ఇట్లాంటి చక్కగా ఎంజాయ్ చేయకుండా ఒకసారి టేస్ట్ చేద్దాం. కొద్దిగా టేస్ట్ ఎలా ఉంది? నువ్వు పెట్టుకో. ఎక్సలెంట్. గట్టి పొలాల మీద వంట అంటేనే మామూలు ఉండదు. అందులో ఆర్విటి వంటలు అంటే ఇంకా తేడా సూపర్గా ఉంది. కష్టపడ్డాం. కొట్టేశాడు. అందరూ పెట్టుకోండి. తీసుకు మాత్రానికి కాబట్టి ప్లీజ్ ఫ్రెండ్స్, లైక్, షేర్ అండ్ సబ్స్క్రైబ్. ప్లీజ్ గివ్ యువర్ వాల్యుబుల్ అందరూ ఒకసారి కామెంట్. Please do subscribe, comment, like. ఫ్రెండ్స్, ఇక భోజనం అయిపోయింది. ఇప్పుడు ఇవన్నీ కూడా శుభ్రం చేసి పక్కన పడేయాలి. ఎందుకంటే మనం ప్రకృతిని మనమే నాశనం చేయకూడదు కాబట్టి మనం ఎట్లా వాడామో అలాగే శుభ్రం చేసి వెళ్ళాం. మనం వచ్చినప్పుడు ఎంత శుభ్రంగా ఉందో ఇవన్నీ ఇప్పుడు తినడం అయిపోయినామనే శుభ్రం చేసి వెళ్తాం మేము. ప్లీజ్ ఫ్రెండ్స్, ఒక లైక్ చేయండి, మీ ఫ్రెండ్స్కి షేర్ చేయండి. నా వీడియో నచ్చినట్లయితే కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసుకోండి. అలాగే బెల్ ఐకాన్ ప్రెస్ చేసి ఆల్ అనే ఆప్షన్ ఎంచుకోండి. పక్కన నోటిఫికేషన్ మాత్రానికి ఆన్ చేయండి ప్లీజ్. వీడియో కోసం మేము ఎంత కష్టపడ్డామో మీరు అందరూ ఇప్పుడు చూశారు. ఈ వీడియో లెంత్ అయింది, అర్థం చేసుకోండి. మేము పొయ్యి కొద్దిగా లేట్ అయింది, గుట్ట పైకి వచ్చాము, దానివల్ల లేట్ అయింది. అర్థం చేసుకోండి. ప్లీజ్ ఫ్రెండ్స్, ఒక లైక్ చేయండి, మా ఛానల్ని మీ ఫ్రెండ్స్ షేర్ చేయండి. కొత్త వాళ్ళు అయితే సబ్స్క్రైబ్ చేసుకోండి. గంట